আসসালামু আলাইকুম everyone, welcome to Raisa Parisa's Activities. আশা করি আপনারা সবাই ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আজকে আমি বড় মাছের কাবাব বানাইমু। সো, থিঙ্ক করলাম আপনারার লগে শেয়ার করি। আমি লইছি মৃগেল মাছ বা মিরকা, মিরকা মাছের লেজের সাইডের পিস। ই পিস অকল তো বেশি কাটা থাকে, সো কুনু সময় খাওয়া অয় না, বাট আমি সবসময় কাবাব বানাই। আপনারা চাইলে রউ মাছও ইউজ করতা পারবা। সো আমি মাছরে অলাখান কাটিয়া আর পানির মাঝে একটু হলুদ দিয়া বয়েল করমু। সো আমি বয়েল করলাম মাছ, মাছ বয়েল অই গেছে গি। এখন আমি মাছ থাকি কাটা আলাদা করমু। আর আমার লাগবো কয়েকটা কাঁচামরিচ, চাইর পাঁচটা কাঁচামরিচ আমি স্লাইস করছি, একটা রসুনরে কুচি কুচি করিয়া রাখছি, আর একটা পিয়াইজরে কুচি কুচি করিয়া কাটিয়া রাখছি। সো মাছের কাটা আমার বাছা শেষ অই গেছে গি, মাছের কাটা আমি আলাদা করি দিছি। এখন একটা প্যানের মাঝে 4 টেবিল চামচ তেল লইয়া এটার মাঝে আমি পিয়াইজ কুচি, রসুন কুচি দিয়া আমি এটা ফ্রাই করমু until brown colour অওয়া পর্যন্ত। পরে আমি অ্যাড করছি সামান্য হলুদ আর পরিমাণ মতো লবণ। আরও দিছি মাছ আর কাঁচামরিচ। আমি সবটা দিয়া ভালা করিয়া নাইড়া চাইড়া 10 মিনিটসের মতো আমি কুক করমু মিডিয়াম হিটে। 10 মিনিটস পরে আমি অ্যাড করমু ধনিয়া পাতা কুচি। আমি আরও 5 মিনিট স্লো হিটে কুক করছি, করার বাদে আমার কাবাব রেডি অই গেছে গি, আলহামদুলিল্লাহ। So thank you everyone, thank you for watching my video. আপনারার যদি আমার কুকিং ভালা লাগে, so please subscribe my channel. ইনশাল্লাহ আবার আইমু অন্য কুনু কুকিংয়ের ভিডিও লইয়া। আল্লাহ হাফিজ।